నమస్కారం డాక్టర్ గారు. నా పేరు ఫణీంద్ర భూపతి. నా వయసు 30 సంవత్సరాలు. ఈ ఉత్తరం విజయనగరం నుండి రాస్తున్నాను. డాక్టర్ గారు, వర్షాకాలం వచ్చిందంటే చాలు నాకు జలుబు దగ్గు ఎక్కువ అవుతోంది. ఈ సమస్య నన్ను ఎంతగానో వేధిస్తోంది. నాకున్న ఈ దగ్గు జలుబు సమస్యకు మన ఆయుష్ కార్యక్రమం ద్వారా పరిష్కారాన్ని తెలియచేస్తూ ఆయుర్వేదంలో ఒక చక్కటి ఔషధం కానీ పథ్యాహారం కానీ తయారు చేసి చూపించండి అంటూ రాస్తున్నారు. అలాగేనమ్మా. అంటే ఈ వర్షాకాలంలో దగ్గు జలుబు అనేటువంటి సమస్య చాలా మందికి కామన్గా ఉండేటువంటిదే. సో మనం భూపతి గారికి చెప్పేటువంటి పరిష్కార మార్గం ఎందరో ఉపయోగించుకుందుకు ఉపయోగపడుతుంది అది. ఇది ఏంటంటే ఈ సమస్య అందరికీ రాదు. వర్షాకాలం వస్తే అందరికీ దగ్గు జలుబులు రావు, కానీ ఎక్కువ మందికి వచ్చే అవకాశం ఉంటుంది. ఎలాంటి వాళ్ళల్లో ఈ ఛాన్స్ ఉంటుందంటే, ఒకటి శరీరం కఫ ప్రకృతి ఎక్కువగా ఉండాలి వాళ్ళకంటే, శరీరంలోనే కఫం కాస్త ఎక్కువగా ఉంటుంది అటువంటి నేచర్ ఉన్న వాళ్ళకి. తర్వాత రోగనిరోధక శక్తి తక్కువగా ఉన్నటువంటి వాళ్ళకి, రోగనిరోధక శక్తి కనుక బాగున్నట్టయితే వాతావరణంలో వచ్చేటువంటి మార్పుల్ని చక్కగా తట్టుకోగలుగుతారు, వాళ్ళకేమీ దానివల్ల ఇబ్బంది కలగదు. అలాగే కొంచెం ఎలర్జీలు ఉంటుంటాయి కొంతమందికి. అలాంటి ఎలర్జీలు ఉన్న వాళ్ళకి ఈ సమస్యలు ఎక్కువ వస్తాయి. చిన్నపిల్లలకి న్యాచురల్గానే ఇలాంటి ఇబ్బందులు, లేకపోతే ఓల్డ్ ఏజ్ వాళ్ళకి కానీ ఎక్కువగా వస్తూ ఉంటాయి. అంటే ఈయనకి 30 ఏళ్ళే అని చెప్పారు, అంటే కొంచెం రోగనిరోధక శక్తి తక్కువైనా ఉండాలి, లేకపోతే శరీరం కఫ ప్రకృతికి సంబంధించింది అయి ఉండాలన్నమాట. సో వీళ్ళకి ఏంటంటే ఆహారం విషయంలో, తర్వాత విహారం విషయంలో కొన్ని చిన్న చిట్కాలు ఇవన్నీ కనుక పాటిస్తూ ఉన్నట్టయితే ఈ సమస్య రాకుండా, ఎందుకంటే ప్రతి సంవత్సరం అనుభవించాల్సి వస్తుంటుంది, అది రాకుండా ముందుగా జాగ్రత్త తీసుకోవచ్చు అనమాట. ఈ వర్షాకాలంలో దగ్గు జలుబు రాకుండా ఉండడానికి సీజన్ రావడానికి ముందు నుంచే కొన్ని జాగ్రత్తలు తీసుకుంటూ ఉండాలి. అలాగే త్రూ అవుట్ ద సీజన్, వర్షాకాలం మొదలైన తర్వాత కూడా కొంచెం ఆహారం విషయంలో విహారం విషయంలో శ్రద్ధ తీసుకుని చిన్న చిట్కాలు రోజు పాటిస్తూ ఉంటే ఈ దగ్గు జలుబు సమస్య లేకుండా ఉండొచ్చు అనమాట. ఆహారం విషయంలో చూసినట్టయితే ఏంటంటే, ముఖ్యంగా ఈ వర్షాకాలంలో ఉన్నప్పుడు ఆహారంలో కఫాన్ని పెంచేటువంటి పదార్థాలు తినకుండా ఉండాలి. అలాగే అజీర్ణాన్ని కలిగించేటువంటి పదార్థాలు కూడా తీసుకోకూడదు. అంటే తేలికగా అరిగిపోయేలాంటి పదార్థాలు తీసుకుంటూ ఉండాలన్నమాట. ఆహారం సరిగా అరగకపోతే ఏమవుతుందంటే కఫం అది కూడా కొంచెం పేరుకుపోయి వాళ్ళకి దగ్గు జలుబు ఎక్కువయ్యేందుకు అవకాశం ఉంటుంది. అందుకని తేలికగా అరిగేవి అంటే అందులోనూ కొంచెం వేడిగా ఉండేటువంటి పదార్థాలు, ఎప్పటికప్పుడు ఫ్రెష్గా వండుకున్నవి, ఎప్పుడో వండి పెట్టుకున్నవో లేకపోతే ఫ్రిడ్జ్లో ఉన్నవో తీసుకుని తినడం చేసినట్టయితే కనుక కఫం ఎక్కువైపోయి దగ్గు జలుబు వచ్చేందుకు అవకాశం ఉంటుంది. అందుకని వేడిగా ఉండేటువంటి చారు, వేడిగా ఉండేటువంటి కూరలు, వీటిని కాస్త ఎక్కువగా తీసుకుంటూ ఉండాలి. అలాగే ఈ కాలంలో పెరుగు పూర్తిగా మానేసేయాలి. వర్షాకాలంలో పెరుగు అనేటువంటిది పూర్తిగా వదిలేసేయాలి. ముఖ్యంగా ఈ దగ్గు జలుబు వచ్చేటువంటి స్వభావం ఉన్నటువంటి వాళ్ళు పెరుగుని అసలు తినకూడదు. ఉదయం కానీ సాయంత్రం కానీ ఎప్పుడు కూడా తీసుకోకూడదు అనమాట. ఇంకా ఆహారంలో కఫాన్ని తగ్గించేటువంటి వాటిలలో కొంచెం మనకి ఈ సొంటి పొడి అన్నం తినేటప్పుడు కాస్తంత మొట్టమొదటి ముద్దలో వేడి అన్నంలో కొంచెం ఒక ముద్ద అన్నంలో కొంచెం సొంటి పొడి వేసుకొని కాస్త కరిగిన నెయ్యి వేసుకుని ఒక ముద్ద తిని తర్వాత మిగతా ఆహారం తీసుకుంటూ ఉంటే కనుక కఫం పెరగకుండా ఉండడానికి అది సహాయకంగా ఉంటుంది. అలాగే జీర్ణశక్తిని కూడా మెరుగుపరుస్తుంది. అందుకని వర్షాకాలంలో తప్పనిసరిగా సొంటి పొడితో ఒక ముద్ద అన్నం తినడం అనేటువంటిది అన్ని విధాలా మేలు చేస్తుంది అనమాట. అలాగే ఏంటంటే ఇలాంటి సమస్యలు ఉన్నటువంటి వాళ్ళు వర్షాకాలం రావడానికి ముందు నుంచే కొంచెం రోజు వేడి పాలల్లో కాస్త ఒక చిన్న చెంచాడు పసుపు కలుపుకొని వెచ్చగా తీసుకుంటూ ఉన్నట్టయితే ఎలర్జీలు అవి పెరగకుండా ఉండడానికి, ఈ కఫం ఎక్కువ ఉత్పత్తి అవ్వకుండా ఉండడానికి అవకాశం ఉంటుంది అనమాట. సో సీజన్కి ముందు నుంచి తీసుకోవాలి. అలాగే వర్షాలు మొదలయ్యాక కూడా ప్రతిరోజు ఏదో కాఫీయో టీయో తాగుతాం కదా, ఆ తాగేవాళ్ళు ఇలా తీసుకోవచ్చు అనమాట. కొంతమందికి ఏంటంటే ఎన్నాళ్ళు తాగాలి అనుకుంటూ ఉంటారు. కాఫీ టీ తాగేటప్పుడు ఎన్నాళ్ళు అని అడగరు, కానీ ఇలా వేసుకుని తాగండి అంటే ఎన్నాళ్ళు తాగమంటారని. అలా అనుకోకుండా ఈ సీజన్ మొత్తం రోజు వేడి పాలల్లో కొంచెం పసుపు వేసుకుని తాగుతూ ఉండడం, ఇది చేస్తుంటే కూడా తొందరగా ఈ జలుబు దగ్గు రాకుండా మనం నిరోధించడానికి అవకాశం ఉంటుంది. అలాగే ఏంటంటే తాగేటువంటి నీళ్లు కూడా కొంచెం ఈ సీజన్లో వర్షాకాలంలో వెచ్చగా పదే తాగడం. ఎక్కువ సార్లు నీళ్లు తాగుతూ ఉంటే ఏమవుతుందంటే గొంతులోకి శ్లేష్మం చేరుకోకుండా ఉంటుంది. అలాగే ఈ కాలంలో వచ్చేటువంటి ఇన్ఫెక్షన్లు కూడా నిలబడవు అనమాట. కొంచెం వైరస్ కానివ్వండి, బ్యాక్టీరియా కానివ్వండి లోపలికి వెళ్తూ ఉంటుంది. అదంతా కూడా రాకుండా ఉండడానికి ఈ ఆహారంలో మామూలుగా తాగేటువంటి నీళ్లు వేడి నీళ్ళు తీసుకుంటూ ఉన్నా, గోరువెచ్చటి నీళ్ళు తాగుతూ ఉన్నా కూడా అలాంటి అవకాశం బాగుంటుంది అనమాట.
సో త్రూ అవుట్ ద సీజన్ వెచ్చటి నీళ్ళు తాగుతూ ఉండటం. అసలు చల్లటి పదార్థాలు కానివ్వండి, వండి ఫ్రిడ్జ్లో పెట్టుకున్నటువంటి ఆహారాలు కానీ, ఎప్పుడో వండిన ఆహార పదార్థాలు కానీ ముఖ్యంగా ఈ వానాకాలంలో తీసుకోకూడదు. ఇది ఆహారం విషయంలో తీసుకోవాల్సినటువంటి శ్రద్ధ అన్నమాట. అయితే ఈ కాలం రావడానికి ముందు నుంచే ఇంటి పరిసరాలను కూడా కొంచెం జాగ్రత్తగా మార్చుకుని కఫం అది పెరగకుండా, అలర్జీలు పెరగకుండా, ఇన్ఫెక్షన్లు రాకుండా చేసుకున్నట్టయితే కూడా తొందరగా ఈ జలుబు దగ్గు రాకుండా ఉంటుందన్నమాట. ఇప్పుడు ఇందాక అన్నాను కదా, అలర్జీలు అవి కూడా ఉండొచ్చు. కొంతమందికి అలర్జీలు అవి ఉండే వాళ్ళకి ఏంటంటే ఈ సీజన్లో ఇంట్లో మామూలుగా ఎక్కడైనా తేమ ఉందంటే ఆ తేమలో కొంచెం ఫంగస్ కానివ్వండి, లేకపోతే బయట నుంచి వచ్చిన వైరస్ కానీ తొందరగా చేరిపోతూ ఉంటుంది. అందుకని వర్షాకాలం రావడానికి ముందే ఇంట్లో ఎక్కడా బూజులు అవి లేకుండా క్లీన్గా దులిపేసుకోవడం, అలాగే ఎక్కడైనా వాటర్ లీకేజ్ అది అవుతుంటే ఆ లీకేజ్ అది లేకుండా చూసుకోవడం. ఎందుకంటే వాటర్ లీకేజ్ ఉంటే తేమ వస్తుంది, ఆ తేమలో మళ్ళీ ఫంగస్ అవి చేరుతూ ఉంటాయి. అందుకని అవి చూసుకుంటూ ఉండాలి. అలాగే ఈ దగ్గు జలుబు రాకుండా ఉండడానికి ఏంటంటే ఇంట్లో ఎక్కడ ఫంగస్ అవి చేరకుండా ఉండడానికి మూలమూలల కొన్ని ఎప్పుడో పడేసిన చెప్పులు, బ్యాగులు అవి ఉంటూ ఉంటాయి. వాటి నిండా ఫంగస్ చేరుతుంది. ఆ ఫంగస్ గాలిలోకి వచ్చినప్పుడు మళ్ళీ ఈ దగ్గు జలుబులు వచ్చే అవకాశం ఉంటుంది. కనుక అవి కూడా కొంచెం క్లీన్ చేసుకుంటూ ఉండాలి ఈ కాలంలో. దాంతో పాటుగా ఏంటంటే కొంచెం రోగ నిరోధక శక్తిని పెంచుకోవడం అనేటువంటిది కూడా తప్పనిసరిగా చూసుకోవాల్సినటువంటి అంశం. ఈ రోగ నిరోధక శక్తిని పెంచుకోవడానికి ఏంటంటే వర్షాకాలం రావడానికి ముందు నుంచే ఆహారం విషయంలో అంటే రెగ్యులర్గా ఎప్పుడు కూడా సమయానికి ఆహారం తీసుకోవడం, చక్కగా అరిగేలాగా వ్యాయామం చేసుకోవడం, సమయానికి నిద్రపోవడం, ఈ 3 సింపుల్ పాయింట్స్ లాగా అనిపిస్తాయి. కానీ ఈ 3 సింపుల్ పాయింట్స్ కూడా మన రోగ నిరోధక వ్యవస్థ బాగా పనిచేయడానికి ఉపయోగపడతాయి. అంటే కరెక్ట్గా టైంకి ఆహారం తీసుకుంటే అది చక్కగా అరుగుతుంది. అరిగినటువంటి ఆహారం శరీరంలో వ్యాధికారకమైనటువంటి వాటిని పేరుకోకుండా చేస్తుంది. అలాగే చేసేటువంటి వ్యాయామం కూడా ఏంటంటే తిన్నదంతా చక్కగా వంట పట్టడానికి, శరీరంలో అనారోగ్యకరమైనటువంటి ఏవి పేరుకోకుండా ఉండడానికి వ్యాయామం కూడా బాగా హెల్ప్ చేస్తుంది. అలాగే సరైనటువంటి నిద్ర మన రోగ నిరోధక వ్యవస్థ బాగా పనిచేయడానికి చాలా చాలా అవసరం. మనం ఏదో అనుకుంటూ ఉంటాం మామూలుగా ఏంటంటే రాత్రి పడుకోకపోతే ఆ ఒక్కరోజు డిస్టర్బ్ అవుతుందని చెప్పింది. అది ఒక్కరోజు డిస్టర్బ్ అవ్వడం కాదు, రాత్రి సరిగా పడుకోకపోతే మనకి ఈ రోగ నిరోధక వ్యవస్థ లేదా ఇమ్యూనిటీ పెరగడానికి ఉండేటువంటి పదార్థాలన్నీ కూడా ఆ సమయంలో కరెక్ట్గా నిద్రపోతేనే వస్తాయి మనకి. అందుకని సమయానికి నిద్రపోవడం అనేది కూడా చాలా అవసరం. అలాగే ఏంటంటే ఈ సీజన్లో ముఖ్యంగా ఈ దగ్గు జలుబు వచ్చినటువంటి వాళ్ళు రోజు ఒక్కసారి ఆవిరి పట్టడం, చక్కగా బాగా నీళ్ళు బాగా మరిగించేసి అందులో కాస్తంత పసుపు వేసి దుప్పటి కప్పుకుని ఆవిరి పీలుస్తూ ఉంటే ఆ వేడి ఆవిరికి వైరస్ అవి చేరడం కానివ్వండి, లేకపోతే కఫం పేరుకోవడం కానీ ఈ 2 కూడా జరగకుండా ఉంటాయి అన్నమాట. అందుకని రోజు కాస్త ఆవిరి పీల్చుకుంటూ ఉండడం. మనకి ఇటీవల ఈ కరోనా టైంలో అందరూ చాలా అతిగా శ్రద్ధ తీసుకున్నారు. ఆ అతిగా శ్రద్ధ తీసుకోవడం వల్ల ఒక్క కరోనా టైంలోనే కాదు, ఈ దగ్గు జలుబులు రాకుండా ఉండాలంటే ఆ శ్రద్ధ అనేటువంటిది ఎప్పుడు కూడా కొనసాగిస్తూ ఉండాలి. అంటే ఏంటంటే జలుబు అవన్నీ కూడా వైరల్ ఇన్ఫెక్షన్గా వచ్చేటప్పుడు ఒకళ్ళ నుంచి ఒకళ్ళకి అంటుకుంటూ ఉంటాయి. అందుకని ఎక్కువ గుంపుగా ఉండేటువంటి మనుషులు ఎక్కువగా గుంపుగా ఉండేటువంటి చోటుకి వెళ్లకుండా ఉండడం అనేది కరోనాకే కాదు మామూలు జలుబులు దగ్గులు రాకుండా ఉండడానికి కూడా అవసరం అన్నమాట. అలాగే చేతులు కడుక్కోవడం అనేది కూడా ఆ టైంలో విపరీతంగా అన్నింటికి చేతులు తెగ కడుక్కున్నారు. కానీ ఇప్పుడు కూడా ఈ దగ్గు జలుబు రాకుండా ఉండాలంటే ఎప్పటికీ ఆ అలవాటుని కొనసాగించుకుంటూ ఉండాలి. అంటే ఆహారం తినడానికి ముందు చేతులు అవి బాగా కడుక్కోవడం, బయటకు వెళ్ళొచ్చిన తర్వాత చేతులు శుభ్రంగా కడుక్కోవడం, ఏ చేతులతో పడితే ఆ చేతులతో ముక్కు నోరు వీటిని ముట్టుకోకుండా ఉండడం, ఈ అలవాట్లు త్రూ అవుట్ ఎప్పటికీ జీవితాంతం ఉంటూనే ఉండాలి. ఆ అలవాటు అలా కొనసాగినట్టయితే కనుక ఇన్ఫెక్షన్లు రాకుండా ఉండడానికి కూడా అది చాలా ఉపయోగకరంగా ఉంటుంది. అంటే ఆ పరిశుభ్రత అనేటువంటిది కొనసాగిస్తూనే ఉండాలి. ఒకరి నుంచి ఒకరికి అంటుకుంటాయి కనుక ఈ వైరస్లన్నీ తినడానికి ముందు చేతులు కడుక్కోవడం, బయటకు వెళ్ళొస్తే చేతులు కడుక్కోవడం, ఏదైనా చేస్తున్నప్పుడు చేయి కడుక్కోవడం, ఊరికే ఇలా ముక్కు మూతి పెట్టుకొని అన్ని చేతులు ముక్కు దగ్గర పెట్టుకుంటూ ఉంటే కూడా తొందరగా అంటుకుంటూ ఉంటుంది అనమాట. సో అలాగే వేడి నీళ్ళు తాగడం, ఇవన్నీ మనం మాట్లాడుకున్నటువంటి సూచనలన్నీ పాటిస్తూ, ఈయనకి కొంచెం ఇబ్బందిగా ఎక్కువగా ఉంది కనుక లేకపోతే అలాంటి సమస్య కొంచెం ఎక్కువగా ఉన్నటువంటి వాళ్ళు ఇంట్లో తయారు చేసుకుని వాడుకోవడానికి ఉపయోగపడేటువంటి ఒక మంచి ఔషధం తయారు చేసి చూపిద్దాం. ఆ ఔషధం కూడా వాడుకుంటూ ఉన్నట్టయితే కనుక ఈ సమస్య అనిపించకుండా తగ్గించేసుకోవచ్చు. ఓకే డాక్టర్ గారు.
వర్షాకాలంలో వచ్చే దగ్గు జలుబుల్ని తగ్గించే ఔషధం తయారు చేద్దామన్నారు కదా, ఎలాగో చెప్తారా? అలాగేనమ్మా, చాలా తేలిగ్గా తయారు చేసుకోవచ్చు. మరి ఎప్పట్లాగానే ఔషధం తయారీకి కావాల్సిన మూలికలన్నీ కూడా ఒకసారి చెప్పేసేయండి. తప్పకుండా. వర్షాకాలంలో తరచుగా వచ్చే దగ్గు జలుబుల్ని తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు: చిత్రమూలం, ఉసిరి, తిప్పతీగ, కరక్కాయ, బెల్లం, సొంఠి, పిప్పళ్ళు, మిరియాలు. కావలసిన మూలికలు చూసాం కదా. ఇప్పుడు తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, ఇప్పుడు తయారీ విధానం చెప్తారా? అలాగేనమ్మా. మరి ఏంటంటే ఇది ఒక కషాయం కాచుకోవాలి. మనం మూలికలు తీసుకునే లోపు నీళ్లు కాచుకుందాము. స్టవ్ వెలిగించి బాండి పెట్టేసేయండి. ఒక గ్లాస్ నీళ్లు పోసి మరిగించుదాం. ముందుగా మనం ఇందులోకి చిత్రమూలం అనే మూలికను తీసుకుందాం. చిత్రమూలం కఫాన్ని తగ్గించడానికి, దగ్గు జలుబులను తగ్గించడానికి చక్కగా ఉపయోగపడుతుంది. చిత్రమూలాన్ని ఒక చూర్ణంలాగా చేసేసి 20 గ్రాముల పరిమాణంలో చిత్రమూలం చూర్ణం తీసుకోవాలి. మనం ప్రేక్షకులు చూపించడం కోసం కొద్దిగా చూర్ణం తీసుకుందాము. తర్వాత ఉసిరి ఒక మంచి రసాయనం, చక్కగా రోగ నిరోధక శక్తిని పెంచి ఈ దగ్గు జలుబులు రాకుండా చేయడానికి చక్కగా ఉపయోగపడుతుంది. ఉసిరి చూర్ణం కూడా 20 గ్రాములు వేసుకోవాలి. తర్వాతది కరక్కాయ కూడా కఫాన్ని బాగా తగ్గించి దగ్గు జలుబులు తగ్గించడానికి చక్కగా ఉపయోగపడుతుంది. కరక్కాయ పెచ్చుల్ని చూర్ణంలా చేసేసి ఈ చూర్ణం కూడా 20 గ్రాములు వేసుకోవాలి. తర్వాతది తిప్పతీగ అనేది రోగ నిరోధక శక్తిని పెంచుకోవడానికి చాలా చక్కగా ఉపయోగపడేటువంటిది. దీన్ని కూడా అంటే ఈ తిప్పతీగ మొత్తాన్ని ఎండబెట్టి చూర్ణంలా చేసేసుకుని ఈ చూర్ణం కూడా 20 గ్రాములు వేసుకోండి. మనం ఇంతాక మిగతా అవన్నీ ఎలా వేస్తున్నామో అలాగే సమానంగా వేసుకుంటూ ఉందాం. తర్వాతది సొంఠి కఫాన్ని తగ్గించడానికి, దగ్గు జలుబులు తగ్గించడానికి చక్కగా ఉపయోగపడుతుంది. నేతిలో వేయించి చల్లార్చినటువంటి సొంఠిని చూర్ణంలా చేసుకోవాలి. ఈ చూర్ణాన్ని 20 గ్రాములు వేసుకోవాలి. ఆ తర్వాత పిప్పళ్ళు కూడా అంతే, సొంఠిలాగానే కొంచెం నేతిలో వేయించేసి అవి కొంచెం చల్లారిన తర్వాత చూర్ణం చేసుకోవాలి. ఈ పిప్పళ్ళ చూర్ణం కూడా 20 గ్రాములే వేసుకోండి. అన్ని సమానంగానే వేసుకుంటున్నాం కదమ్మా. ఇంకా ఆఖరి మూలిక మిరియాలు అంటే దగ్గు జలుబు పారిపోవాలన్నంత బాగా పనిచేసేటువంటివి. మిరియాలని చక్కగా చూర్ణంలాగా చేసేసుకుని ఇది కూడా 20 గ్రాములు కలుపుకోండి. ఇప్పుడు మన మూలికలు అన్నీ వచ్చేసాయి. అన్నింటిని బాగా కలిపేసుకుందాం. ఇలా చూర్ణాలన్నీ కలిపేసి తేమ గాలి ఏవి ఉండకుండా ఉండేలాగా చక్కటి గాజు సీసాలో పోసి భద్రపరచుకోవాలి దీన్ని. ఓకే. బాగా కలిసిపోయాయి కదా. అవును. సరిగ్గా మనకి నీళ్లు కూడా బాగానే మరుగుతున్నాయి. ఇందులో ఒక చెంచాడు చూర్ణాన్ని వేసి ఎప్పట్లానే కషాయం కాచుకుందాం. కషాయం అంటే ఎప్పుడు గుర్తుపెట్టుకోవాల్సింది సన్నటి మంట మీద సగం నీళ్ళు ఎగిరే వరకు కాచుకుంటూ ఉండాలి దాన్ని. అలా ఎందుకు సన్న మంట మీద ఎక్కువసేపు కాచుకుంటా అంటే ఏంటంటే బాగా అంతసేపు సన్నగా మంట మీద మసులుతున్నప్పుడు ఆ మూలికల్లో ఉండేటువంటి ఔషధ సారం అంతా నీళ్ళలోకి వస్తుంది అనమాట. అలా చేసి తీసుకున్నప్పుడే అరుగుతుంది. గబగబా కాచేసి తాగేస్తే అరగకుండా అదేదో మోషన్ లాగా అయిపోతుంది అనమాట. సో ఈ విషయం దృష్టిలో ఉంచుకోవాలి. కాచేసామా మరిగించేసామా కాకుండా నెమ్మదిగా జరగాలన్నమాట ప్రాసెస్ అంటారు. బాగా మరిగింది, సగం నీరు ఎగిరిపోయింది కూడా కదా. మనం ఇప్పుడు స్టవ్ ఆపేసి ఆ కషాయాన్ని వడపోసేసుకుందాం. ఇప్పుడు ఈ కషాయంలో కొద్దిగా మనం రుచికి తగినంతగా అంటాం కదా, అలా కొద్దిగా బెల్లం కూడా కలుపుకోవాలన్నమాట. మరి పానకం చేసినట్టు చేయకుండా కొంచెం లిటిల్ బిట్ అది బాగా కలిపేసేయాలి. కరిగిపోయిన తర్వాత తీసుకోవాలన్నమాట.
ఇప్పుడు ఇంకా ఈ దగ్గు జలుబు తగ్గించేటువంటి ఔషధం రెడీ అయిపోయినట్టు. ఓకే డాక్టర్ గారు, మరి ఎప్పుడు ఏ విధంగా తీసుకోవాలో కూడా చెప్తారా? అలాగేనమ్మా. ఈ దగ్గు జలుబు సమస్యతో బాధపడుతున్నటువంటి వాళ్ళు ఇలా కషాయాన్ని ఎప్పటికప్పుడు తయారు చేసుకుని గోరువెచ్చగా ఉండగానే 30 నుంచి 40 మిల్లీలీటర్ల పరిమాణంలో ఉదయము సాయంత్రం, ఆహారంతో సంబంధం లేదు, మిగతా టైంలో ఉదయం ఒకసారి సాయంత్రం ఒకసారి తీసుకుంటూ ఉంటే దగ్గు జలుబు చాలా తేలికగా ఈ ఔషధంతో తగ్గిపోతాయి. సో ఎవరెవరైనా వాడుకోవచ్చు, వీళ్ళు వాడుకోవచ్చు వాళ్ళు వాడుకోకూడదని ఏం లేదు. ఇటు వచ్చి ఏదైనా డయాబెటీస్ లాంటి వాళ్ళు ఉన్నట్టయితే కనుక బెల్లం వేసుకోకుండా తీసుకోవాలి. ఓకే డాక్టర్ గారు, వర్షాకాలంలో తరచుగా వచ్చే దగ్గు జలుబుల్ని తగ్గించే ఔషధం తయారీకి కావలసిన మూలికలు, తయారీ విధానం మరొకసారి చూద్దాం. కావలసిన మూలికలు: చిత్రమూలం, ఉసిరి, తిప్పతీగ, కరక్కాయ, బెల్లం, సొంఠి, పిప్పళ్ళు, మిరియాలు. కావలసిన మూలికలు చూసాం కదా, ఇప్పుడు తయారీ విధానం చూద్దాం. తయారీ విధానం: ముందుగా ఒక బౌల్ తీసుకుని అందులో చిత్రమూలం చూర్ణం 20 గ్రాములు, ఉసిరి చూర్ణం 20 గ్రాములు, కరక్కాయ చూర్ణం 20 గ్రాములు, తిప్పతీగ చూర్ణం 20 గ్రాములు, నేతిలో వేయించి చల్లార్చిన సొంఠి చూర్ణం 20 గ్రాములు, నేతిలో వేయించి చల్లార్చిన పిప్పళ్ళ చూర్ణం 20 గ్రాములు, మిరియాల చూర్ణం 20 గ్రాములు వేసి వీటన్నింటినీ బాగా కలుపుకొని గాజు సీసాలో పోసి భద్రపరచుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి బాండీ పెట్టుకుని అందులో ఒక గ్లాసు నీటిని పోసి మరిగించుకోవాలి. ఇలా మరుగుతున్న నీటిలో ఒక పెద్ద చెంచాడు చూర్ణాన్ని వేసి నీరు సగం ఎగిరి కషాయం మిగిలేలా కాచుకోవాలి. తర్వాత ఈ కషాయాన్ని వడపోసుకోవాలి. అందులో రుచికి తగినంత బెల్లం కలుపుకొని దగ్గు జలుబు ఉన్నవారు ఈ కషాయాన్ని ఎప్పటికప్పుడు కాచుకుని 30 నుండి 40 మిల్లీలీటర్లు ప్రతిరోజు ఉదయం సాయంత్రం తీసుకుంటే దగ్గు జలుబు సమస్యను తగ్గించుకోవచ్చు.